welcome again this morning. ขอกล่าวสวัสดีต้อนรับทุกท่านอีกครั้งหนึ่งในเช้าวันนี้นะครับ Happy Thanksgiving. สุขสันต์วันขอบพระคุณพระเจ้า It's not yet quite Thanksgiving, but every day we can be thankful, right? เราสามารถขอบคุณพระเจ้าได้ทุกวันใช่ไหมครับ We just want to see if we have guests with us this morning. We don't usually have a combined service like this, so this is a lot of fun to get together every once in a while and worship together.ในเช้าวันนี้ทางคริสตจักรนะครับขออยากใช้โอกาสนี้ที่จะกล่าวต้อนรับแล้วก็พบปะผู้ที่มาเยี่ยมเราในเช้าวันนี้เป็นครั้งแรกมีไหมครับท่านใดที่มาเยี่ยมคริสตจักรของเราในเช้าวันนี้เป็นครั้งแรกWelcome. Wow. Oh. Wow. So glad to have you. Good. มีไหมครับท่านใดที่มาเยี่ยมเราเป็นครั้งแรก I'd like to introduce guests from Hong Kong. They are from Hong Kong Oil Director, Dr. Chong Ying, Dr. Dan.มาจากฮ่องกงนะครับยินดีต้อนรับครับมีอีกไหมครับนั่นเองมีท่านใดที่มาเยี่ยมเราอีกไหมครับเราขอแสดงความต้อนรับปรบมือต้อนรับซึ่งกันและกันอีกครั้งนึงดีไหมครับ Glad to hear this is mine Now we're going to have something a little different We don't have a kids service very much or kids sermon so we're going to invite all the kids to come up here right now อยากขอเชิญเด็กๆนะครับทุกคนมาอยู่ด้านหน้าดีไหมครับนะครับทั้งนานาชาติและเด็กไทยนะครับ You can just sit on the floor here เด็กๆมานั่งข้างหน้าได้เลยนะครับเชิญเด็กๆทุกคนนะคะเขาขึ้นมาข้างหน้าก่อนนะคะนั่งเลยนะครับBecause of what you said below. Because, yeah, come on up. You can come over here. I want to introduce Ming. He's going to translate for us today. Good Ming, thank you very much for translating. Thank you for giving me the opportunity.So, you can all have a seat. I'm going to sit down too. Okay, wow. I'm so glad you're here today. I have a little something for you. But I want to tell you a story. In the Bible, in the book of Luke, there's a story about Jesus.ในหนังสือบทลูกานะคะก็มีเรื่องนึงเกี่ยวกับพระเยซู Before I tell you that story, I want to ask you, since we're celebrating Thanksgiving, what are some things that you're thankful for? Anybody, what are you thankful for? จะเริ่มนะคะน้องๆมีอะไรที่อยากจะขอบคุณพระเจ้าในวันนี้ไหมคะ Family, yes, family. What else are you thankful for? Friends. ขอบคุณสำหรับครอบครัว Family, friends. What are you thankful for?ขอบคุณสำหรับเพื่อนๆนะคะ Enough water. That's a very good thing. A lot of people in the world don't even have water to drink. It's a good thing. You have some water? Yes. Soccer. ขอบคุณสำหรับคุณหมอนะคะ Thank God for soccer. That's good. สำหรับฟุตบอลค่ะ Anyone else have anything? มีใครอยากจะขอบคุณ Oh, there we go. The headmaster's son. Thankful for school.ลูกของพอโรงเรียนนะคะขอบคุณสำหรับโรงเรียนค่ะ Well, I want to tell you this story. It's important that we're thankful for things that God has given us, right? มันก็สำคัญที่เราควรที่จะขอบพระคุณสำหรับทุกสิ่งทุกอย่างที่พระเจ้าประทานให้เรานะคะ So Jesus, he was traveling along, going to the city of Jerusalem. พระเยซูก็ในพระคัมภีร์เนี่ยเดินทางไปสู่เมืองเยรูซาเล็มAnd he was going into a village. And there were 10 men who had a terrible disease called leprosy. มีผู้ชาย 10 คนนะคะที่มีโรคผิวหนัง
ป็นโรคเลือดนะคะ And so do you know anything about leprosy? Do you know about this disease? โรคเลือดมั้ยโรคเลือดคืออะไร You have no feeling, so you have sores all over you, and it hurt. It doesn't hurt, but it looks terrible. ก็เป็นโรคที่อยู่บนผิวหนังแล้วก็เป็นโรคที่น่าเกลียดน่ากลัวมาก And then people are very afraid if those people touch them that they will get the disease too. คนอื่นๆก็ไม่อยากไปอยู่กับคนโรคเรื้อนพวกนี้เลยเพราะว่ากลัวว่าถ้าไปโดนเนี่ยก็จะเป็นเหมือนกันAnd so they had to stay by themselves, away from everyone else. คนโรคเรื้อนกลุ่มนี้10คนนะคะก็ต้องไปอยู่ที่อื่นเพราะว่าไม่อยากให้คนอื่นโดนตัว So as they saw Jesus coming and they knew he could heal, they stood far away from him and yelled out. เมื่อผู้ชาย10คนนั้นเนี่ยเห็นพระเยซูรู้ว่าพระเยซูเนี่ยต้องรักษาเขาได้แน่นอนเขาก็เลยมองจากไกลๆไปหาพระเยซูแล้วก็เรียกพระองค์ And they said Jesus Master have pity on us สิบชายคนนั้นก็บอกว่าพระเยซูเจ้านายของข้าสงสารข้าเถิด And you know what Jesus did รู้ไหมว่าพระเยซูทำอะไร He said go show yourself to the priestพระเยซูก็บอกว่าไปกลับไปแล้วก็ไปแสดงตัวต่อปุโรหิต That's kind of funny just go show yourself to the priest you know why he did that ตลกไหมที่ทำไมพระเยซูถึงบอกว่าให้ไปโชว์ตัวให้ปุโรหิตรู้ไหมคะว่าทำไมพระเยซูถึงพูดอย่างนั้น Back then the priest would serve kind of like a doctor and if someone was healed then they would go show themselves to the priest to say that they were healedSo they could come back in society. สมัยนั้นนะคะปุโรหิตก็ถือว่าเหมือนเป็นคุณหมอของชาวบ้านแล้วก็ถ้าเกิดว่าตัวเองเนี่ยหายจากโรคแล้วก็จะไปแสดงตัวต่อปุโรหิตเพื่อที่จะบอกว่าฉันหายแล้วรอให้ปุโรหิตคอนเฟิร์มนะคะ So it says as they were going, they realized their leprosy was gone. ระหว่างที่ชายสิบคนนั้นที่มีโรคเรื้อนเนี่ยกำลังเดินทางกลับไปที่หมู่บ้านเนี่ยก็เดินไปเดินไปเอ๊ะทำไมโรคผิวหนังของเราเนี่ยมันหายไปแล้ว Can you imagine you're sick and you have these sores all over you and you're going to show yourself to the priest and all of a sudden they start disappearing and you're well Can you imagine น้องๆจินตนาการสิถ้าเกิดว่าน้องๆเป็น10คนนั้นเดินอยู่เอ๊ะเคยมีปุ่มมีหนองอยู่ที่ร่างกายเนี่ยทำไมเดินไปมันหายไปแล้ว So all of them were One of them realized what's happening and turned around and went and threw himself at Jesus' feet and started praising him, thanking him. One in 10 ชายหมู่นั้นเนี่ยก็เห็นตัวเองแล้วก็รู้ว่าเฮ้ยฉันหายแล้วเขาก็เลยรีบกลับไปที่พระเยซูแล้วก็ไปกราบลงที่ฝ่าเท้าของพระเยซู You know what Jesus said? รู้ไหมพระเยซูพูดว่าอะไร He said, "Didn't I heal 10 people?" Why is there only one here thanking me, thanking God? พระเยซูก็ถามว่าเอ๊ะเรารักษาเจ้า10คนเลยไม่ใช่หรอทำไมถึงมีแค่คนเดียวล่ะที่กลับมา Wow. So only one out of the 10 went back to thank God. มีแค่คนเดียวใน10คนที่ done for him, he healed them. ที่กลับมาหาพระเยซูจากการที่พระเยซูรักษาพวกเขานะคะ Have you ever given something to someone?And you feel like they don't appreciate it or they don't say thank you? น้องๆเคยให้ของให้ใครไหมแล้วก็เขาไม่บอกกับว่าเราบอกกับให้เราว่าขอบคุณนะหรือว่ารู้สึกขอบคุณกับเรา Maybe you give them a gift or share some of your toys or your candy. น้องๆเคยให้เพื่อนๆอาจจะเป็นขนมหรือเป็นของขวัญ And that person didn't say thank you. What would you feel like?แล้วถ้าเกิดว่าเพื่อนของน้องเนี่ยไม่ได้พูดว่าขอบคุณหรือขอบใจน้องๆจะรู้สึกยังไงคะ How did it make you feel you think มีใครอยากตอบไหมรู้สึกยังไง รู้สึกยังไง Sad เศร้าใช่ไหม Anything else But why do you think this man came back and the others didn't ทำไมหนูถึงคิดว่ามีแค่ผู้ชายคนเดียวคนนี้ที่เขากลับมาหาพระเยซู Why do you think just one came back? What happened to the other ones? คนอื่นหายไปไหนหมด Well,
Well, they said they all knew that they were gone. It said they were healed, but the others didn't come back. Why do you think they didn't come back? Too busy? That's probably... They were too excited, they just forgot all about Jesus. That's possible. Yeah, they were too busy just, yeah, they couldn't believe it. Yeah, there's lots of reasons that they may have not come back. But I think God wants us to say thank you. And maybe for that one person, it showed that not only did God heal his body, but he healed his heart. มันอาจจะมีหลายเหตุผลเลยที่อีก9คนเนี่ยไม่ได้กลับมาแต่ว่าสำหรับคนนี้เนี่ย1คนที่ได้กลับมาหาพระเยซูเนี่ยอาจจะเขารู้สึกว่าพระองค์เนี่ยไม่ได้แค่ทำให้เขาผิวหายผิวโรคผิวหนังของเขาหายแต่ว่าทำให้จิตใจของเขาเนี่ยเปลี่ยนเป็นคนใหม่ด้วยเหมือนกัน So we should always be thankful. God tells us to thank him for everything that we haveพระเจ้าบอกว่าให้พวกเราทุกคนเนี่ยขอบคุณสำหรับทุกอย่างที่พระองค์ประทานให้ Good things and bad things ทุกอย่างแม้จะเป็นสิ่งดีหรือสิ่งร้าย So I have something for you today วันนี้อาจารย์มีของมาให้ทุกคนค่ะ So while I'm teaching up here while we're up here Ming and I are up here you can color น้องๆรับใบกระดาษจากอาจารย์นะ So pass them around I've got a calendar hereอันนี้ที่อาจารย์เกรกกำลังส่งให้น้องๆคือเป็นปฏิทินค่ะ And this is kind of November and December okay อันนี้เป็นสำหรับเดือนพฤศจิกับเดือนธันวาคมมีใครยังไม่ได้ไหมยกมือค่ะเอา And so today is the 24th it starts right here and so from now until the end of December you can put this up in your room and write every day one thing that you are thankful forก็อันนี้เป็นปฏิทินที่น้องๆสามารถที่จะระบายสีแล้วก็ทุกวันเนี่ยสามารถเขียนว่าแต่ละวันในปฏิทินเนี่ยเราขอบอยากขอบคุณพระเจ้าเรื่องอะไรนะคะ So you can write it in there every day and it reminds you to be thankful for what all the things that God has given us น้องๆก็สามารถเขียนเข้าไปในแต่ละช่องของแต่ละวันว่าเราอยากที่จะขอบคุณพระเจ้าอะไรหรือว่ารู้สึกอยากจะขอบคุณอะไรในชีวิตเราบ้าง You think you can do thatI've got some more. So today you might say, I'm thankful for my church. You can just write BCF, the number 24 there. Today's the 24th. Okay? Sure. And then I have something else for you. Here you go. There's a bunch.There you go. Take them all. So I have something else for you today. Maybe a little more fun than candy, okay? Okay, you want it? What do you say? So I've got suckers. Maybe you ask your parents if you can have this, okay? Just one a piece, okay? There's more. There's plenty for everybody. Just get one, okay? You got suckers and candy. Be a tap. Wow. Everybody get some? Yeah, there's some chocolate ones. Just get one a piece, okay? Just one, okay? Just get one.Just one of each. I don't know how many there are. If we have some left over, I'll give them to you in the back. Wow. Here's those gold ones are chocolate. This is chocolate. No, I got a lollipop here. Oh, I don't know. There's some more in there. Did everybody get one? Once you get it, you can go on back to your seat, okay?Wow. Just give any color, it's okay. Wow. Just one, there we go, good. Just one, there we go. Get one for your brother, there we go. Yeah. Okay, good. You get one for your brother or sister, that's fine. And ask your parents. Some of them are hard candy, some of them are just the suckers, you know.Everybody got one?
Okay, you can go ahead and go back to your seats now. ถ้าน้องๆได้ทำขนมทำปฏิทินแล้วก็นั่งลงก่อนนะคะนั่งลงก่อนนั่งลงที่นี่ก่อนWow, nobody liked the Werther's? Wow, those are my favorite. Okay, wow. Great, these little things. No one? Werther's? Oh, here's a couple. Huh. There you go. Okay. Yeah. Okay, wow.21. There you go. Okay. I sat down. You can go back to your seat. Well, thank you very much. Wow. That was a little crazy. Okay, wow, that was fun. So the kids, they can continue to color. And we do have some more coloring pages in the back that if they finish that one, if you don't have any crayons, I think they've got some crayons and stuff in the back. Manny's back there, he's got more coloring pages for you. If you don't have the color paper or the paper to dry the paper, you can take it from the back.Okay. When I was growing up in America, my pastor was very funny. ตอนที่ผมโตที่อเมริกาตอนที่เป็นเด็กๆเนี่ยเราก็ไปโบสถ์ทางศิษยาภิบาลของโบสถ์ผมเนี่ยก็เป็นคนที่ตลกมาก And he would say, "How many of you are thankful to be here this morning?" ศิษยาภิบาลคนนั้นก็จะชอบถามว่าผู้คนมีใครที่ขอบคุณบ้างที่ได้มาอยู่ในที่ที่นี้วันนี้ Everybody raise your hand. You know, how many are thankful you're here this morning? ใครที่ขอบคุณพระเจ้าที่เราอยู่ด้วยกันวันนี้ And then he would say, how many of you would rather be here than in the best hospital in the city? แล้วเขาก็จะถามว่ามีใครบ้างที่รู้สึกอยากอยู่ที่นี่แทนที่จะอยู่ที่โรงพยาบาลบ้าง And that was he didn't know what the hospitals like in Bangkok were like, right? จริงๆโรงพยาบาลที่เมืองไทยก็หรูๆมีหลายที่อยู่เหมือนกันนะ I think sometimes I like to check myself in, get a Starbucks at Bumrum Rat or Samiti Wet and just order in the room. จริงผมก็บางทีก็อยากจะไปแอดมิทที่โรงพยาบาลเหมือนกันโรงพยาบาลบัมรุงราชหรือโรงพยาบาลสมิติเวชที่มี Starbucks หรือว่าจะสั่งอาหารเข้ามาที่เตียงก็ได้นะคะ But we have a lot to be thankful for, right? วันนี้เรามีหลายอย่างที่จะขอบคุณพระเจ้าใช่ไหมWe've chosen today to celebrate Thanksgiving as a church. เราเลือกที่จะวันนี้มาเฉลิมฉลองวันขอบคุณพระเจ้าด้วยกัน And of course, this is an American holiday. แน่นอนว่าอันนี้อาจจะเป็นเทศกาลของชาวอเมริกันนะคะ And we don't want to impose American tradition on all of you here. แล้วเราก็ไม่อยากจะให้ทุกคนต้องนับถือธรรมเนียมหรือเทศกาลของชาวอเมริกันBut we think it's a good thing to be thankful every day. แต่เราก็คิดว่าจริงๆแล้วเนี่ยทุกคนก็ควรที่จะขอบคุณพระเจ้าในทุกๆวัน And if I understand, I think South Korea has a Thanksgiving Day. Canada had Thanksgiving last month, right? จริงๆเกาหลีใต้ก็มีเทศกาลนี้เหมือนกันหรือว่าชาวแคนาดาก็มีเทศกาลขอบคุณพระเจ้าไปเดือนที่แล้ว And so it's a good thing for us to be thankful. Even China has a Thanksgiving Day.เพราะฉะนั้นจริงๆมันเป็นสิ่งที่ดีที่เราอยากเราขอบคุณพระเจ้าแม้แต่เมืองจีนชาวจีนเนี่ยก็มีวันขอบคุณพระเจ้าเหมือนกัน The first Thanksgiving in America took place almost 400 years ago in the year 1621สำหรับชาวอเมริกันเนี่ยการขอบคุณพระเจ้าครั้งแรกเนี่ยเกิดขึ้นที่พอตั้งแต่พ.ศ. 1621 And it wasIt had been a year since the first settlers had come from England to worship God as they wanted to worship Him. They had been there a year, and so they celebrated their first harvest.
มันเป็นปีแรกหลังจากที่ชาวอพยพจากเมืองจากประเทศอังกฤษเนี่ยได้มาปักหลักที่ประเทศอเมริกาแล้วก็เขาก็เฉลิมฉลองวิธีพิธีการเก็บเกี่ยวฤดูแล้ง And according to history there were about 53 pilgrims they called them or and about 90 Indians that celebrated for 3 days together ก็ตามประวัติศาสตร์นะคะก็บันทึกว่ามีผู้อพยพประมาณ53คนแล้วก็มีชาวเผ่าอินเดียนแดงเนี่ยอีก90คนที่มาเฉลิมฉลองเทศกาลนี้ด้วยกัน And actually about half of the pilgrims had died that first year from disease แล้วจริงๆแล้วเนี่ยนี่คือแค่ครึ่งนึงของผู้อพยพทั้งหมดเพราะว่าได้มีการเสียชีวิตไปจากโรคร้ายต่างๆBut they were still thankful for God's goodness to them. แต่ว่าผู้อพยพที่ยังหลงเหลืออยู่เนี่ยก็ยังขอบคุณพระเจ้าที่เขายังมีชีวิตอยู่ในทุกวันนั้น So we're going to look at Thanksgiving. The Bible has a lot to say about Thanksgiving. เราจะมาดูการขอบคุณพระเจ้าในพระคัมภีร์กันนะคะว่ามีการกล่าวถึงหลายๆครั้งในพระคัมภีร์เกี่ยวกับการขอบคุณ Actually, God commands us to thank Him.จริงๆแล้วมันเป็นคำบัญญัติของพระองค์ที่เราจะต้องขอบคุณพระองค์ doesn't that sound funny God commands us to thank Him รู้สึกตลกไหมที่ทำไมถึงเป็นคำสั่งว่าเราจะต้องขอบคุณพระองค์ But we do the same thing right One of the first things we teach our children is to say thank you when they're given something แต่จริงๆแล้วเนี่ยมันก็ไม่ได้ต่างจากเราเลยตอนที่ถ้าเกิดว่าใครมีลูกเนี่ยสิ่งแรกที่จะสอนลูกก็คือการที่เราที่ให้เขาเนี่ยพูดคำว่าขอบคุณ It's just a common courtesy. It's good manners to say thank you when someone gives you a gift or pays you a compliment. เพราะว่าการขอบคุณตอบกลับหลังจากที่เราได้รับของขวัญหรือได้รับคำชมเนี่ยถือว่าเป็นการเป็นมารยาทที่ดี You know, one of the worst things that you can say about a Thai person is to say that they're an ungrateful child.จริงๆสำหรับคนไทยเนี่ยสิ่งที่แย่ที่สุดก็คือถ้าเกิดว่าเราโดนว่าหรือโดนว่าด่ากล่าวว่าเราเป็นเด็กอกตัญญู They don't honor their parents or thank their parents who actually gave them life ถ้าเกิดว่าโดนว่าว่าเป็นคนที่ไม่รู้จักบุญคุณของพ่อแม่หรือว่าไม่เคารพพ่อแม่คนที่ให้ชีวิตกับเรา So let's look at what scripture says about giving thanks it saysGive thanks to the Lord. Call upon His name. Make known His deeds among the peoples. ก็มาดูบางพระคำที่อยู่ในพระคัมภีร์นะคะว่ามีอะไรที่พูดถึงการขอบคุณบ้างอย่างเช่นสดุดีบทที่105ข้อ1จงขอบคุณพระยาเวจงร้องออกพระนามพระองค์จงประกาศบรรดาพระกิจการของพระองค์แก่ชนชาติทั้งหลาย Here's another verse.From Ephesians in the New Testament says, "Always we should be always giving thanks to God the Father for everything in the name of our Lord Jesus Christ." แล้วก็ในบทเอเฟซัสนะคะ 5:20 จงขอบพระคุณพระเจ้าคือพระบิดาอยู่เสมอสำหรับทุกสิ่งทุกอย่างในพระนามของพระเยซูคริสต์องค์พระผู้เป็นเจ้าของเรา And then the verse we had here it says, "Give thanks to the Lord for He is good; His love." Endures forever. แล้วก็สำหรับพระคำที่เราอยากจะจดจ่อในวันนี้นะคะก็คือจากสดุดีข้อ103บทที่103ข้อที่1นะคะจงขอบพระคุณพระยาเวเพราะพระองค์ประเสริฐเพราะความรักมั่นคงของพระองค์ดำรงเป็นนิจ And so in the Bible almost 800 times actually 796 times the word thanks or thanksgiving is usedก็ในพระคัมภีร์เนี่ยจริงๆมีถึงมากกว่าเกือบจะ800ครั้งนะคะจริงๆมี796ครั้งที่มีการกล่าวถึงคำว่าการขอบคุณ So you can see it's important to God ก็สามารถสังเกตได้ว่ามันเป็นสิ่งที่สำคัญสำหรับพระเจ้า That we say thank you to Him ที่เราจะขอบพระคุณพระองค์ But I don't think He wants just an outward behavioral thank you He wants it from our heartsแต่ว่าพระองค์เองเนี่ยก็ไม่ได้อยากที่จะให้เราขอบพระคุณพระองค์ด้วยปากอย่างเดียวก็อยากให้มาจากเบื้องลึกจิตใจของเราจริงๆ So today I want us to see something in scripture that will truly cultivate our hearts to be grateful to what God has done for us วันนี้ผมก็อยากให้ทุกคนเนี่ยดูในพระคัมภีร์ว่า
อะไรที่จะทำให้เราเนี่ยเป็นคนที่มีจิตใจขอพระคุณพระเจ้า You know, it seems today in society that people are not really grateful. They're actually wanting more, and they want their rights, and it's kind of a privilege or an entitlement mentality that we see around the world.ในสังคมวันนี้นะคะจริงๆทุกคนก็มีทัศนคติที่ค่อนข้างที่จะแตกต่างแล้วก็บางคนส่วนใหญ่เนี่ยก็อยากที่จะมีสิทธิ์ตัวเองเรียกร้องสิทธิ์ตัวเองยังไม่พอใจในสิ่งที่ตัวเองมี Yeah and we have more than anyone has ever had in the history of the world in just the palm of our hands we have more technological power than it took to send the men to the moon 50 years ago. แต่จริงๆแล้วเนี่ยทุกวันนี้เรามีอะไรมากกว่าคนสมัยก่อนตั้งเยอะนะคะอย่างเช่นมือถือของเราเนี่ยก็เป็นอะไรที่โชว์ว่าเรามีเทคโนโลยีที่ก้าวหน้ามากกว่า50ปีที่แล้วที่เราพยายามส่งคนขึ้นไปบนดวงจันทร์ So why do you think people are still ungrateful for all that we have? แล้วทำไมพี่น้องถึงคิดว่าเราถึงยังไม่พอใจในสิ่งที่เรามีอยู่I'm sure you've seen a very poor person who was very happy. ก็พี่น้องบางคนอาจจะเห็นว่ามันก็มีในสังคมเนี่ยมีบุคคลที่ค่อนข้างยากจนแต่ก็ยังมีความสุข And then you've seen a rich person who's kind of grumpy and bitter and angry. แต่ว่าก็มีคนรวยมีฐานะแต่ว่าก็ยังไม่พอใจแล้วก็ทุกวันเนี่ยก็อยู่ด้วยความโศกเศร้า Why is that?I think we'll see in just a moment. But I want us to. Why can't we be like this guy? I'm going to show you a video here. ทำไมเราถึงเป็นชายผู้นี้ที่อาจารย์จะโชว์ในวิดีโอ ได้ยินเสียงไหม วิดีโอมาแล้ว มาแล้ว So here, why can't we be? I know this video is for Christmas, but I think it's appropriate for us today in Thanksgiving. ผมรู้ว่าวิดีโอนี้ก็อาจจะเกี่ยวกับเทศกาลวันคริสต์มาสนะคะ แต่ว่าจริงๆแล้วเนี่ยมันก็มีสื่อถึงการขอบคุณเหมือนกันเขายังมีชีวิตอยู่ตื่นมาได้ Hey Christine you're here too I love you I know Dad what's happening เป็นอะไรก็มองทุกอย่างเป็นของขวัญ The power works ก็มีไฟฟ้าด้วยก็เปิดได้นะ We got steamน้ำสะอาดด้วยนี่อะไรว้าวอาบน้ำได้เลยโอ้โหรองเท้าก็มี Oh what do we got here guys อาหารเช้าด้วยว้าวมีงานทำด้วยเหรองานวะมีกุญแจด้วยนะกำลังอะไรว้ามีรถด้วยเหรอเรามีรถด้วยโอ้ไม่น่าเชื่อนะมีรถมีรถเอากาแฟด้วยนะโอ้สุดยอดเลยพันยาตลกดีนะมาเริ่มช่วงคริสต์มาสใช่ไหม We were starting in Christmas now ก็เราก็อยากจะเริ่มคริสต์มาสตั้งแต่ตอนนี้เลย They already have the Christmas decorations at the mall right ก็ที่ตามห้างต่างๆก็เริ่มตกแต่งคริสต์มาสแล้ว So let's remember to be thankful ก็อยากให้ทุกคนจำว่าควรที่จะขอบคุณตลอดเวลา And why are people not thankful Let's look at this verse in 2 Timothy hereทำไมคนเราถึงไม่มีความรู้สึกอยากขอบคุณจะมาดูใน2ทิโมธี 3:1-2 It says but understand this in the last days there will come times of difficulty for people will be lovers of self lovers of money proud arrogant abusive disobedient to their parents ungrateful and he lists many other things as well ใน2ทิโมธีบทที่3ข้อที่1-2แต่จงเข้าใจข้อนี้คือวาระสุดท้ายนั้นจะเป็นเวลาที่น่ากลัวเพราะผู้คนจะเห็นแก่ตัวรักเงินทองโอ้อวดหยิ่งยโสชอบดูหมิ่นไม่เชื่อฟังพ่อแม่อกตัญญูชั่วร้ายและนิสัยแย่ๆอื่นๆ So why do you think ungratefulness is listed with all these other things? It goes on to say violence and everything.
ทำไมพี่น้องถึงคิดว่าการที่ไม่ขอบคุณไม่มีความรู้สึกขอบคุณเนี่ยถึงอยู่ในบทความบทนี้นะคะแม้จะเป็นความรุนแรงหรืออะไรก็แล้ว I think it's because thankfulness is characterized by humility เพราะผมคิดว่าการที่เรารู้สึกขอบคุณเนี่ยเป็นเพราะการถ่อมตนของตัวเอง When we realizeAnd humble ourselves and realize all that we have, it makes us thankful for the things that we've been given. เมื่อเราถ่อมตนและเราสังเกตรู้ได้ว่าเรามีอะไรในชีวิตบ้างเนี่ยมันทำให้เราขอบคุณพระองค์ Thanksgiving is humility. It's other-centered, right? It's giving of yourself for someone else.การขอบคุณพระเจ้าเนี่ยคือการที่เรามองคนอื่นมากกว่ามองตัวเองก่อน It's not bitterness มันไม่ใช่ความขมขื่นใจ So at the heart of thankfulness is humility ก็คือในจิตวิญญาณหรือว่าในจิตใจของการขอบคุณเนี่ยมันคือการถ่อมตน If we don't realize our dependence on God then it's as ifThis well of thankfulness in our heart has gone dry. ก็คือถ้าเกิดว่าเราไม่รู้สึกว่าเราจะต้องพึ่งพาพระองค์เนี่ยก็เหมือนกับสระน้ำของการขอบพระคุณพระเจ้าเนี่ยมันได้แห้งเหือดไป I want you to look at this word. Some of you may have seen this before. The word thanks. It was just says Jesus gave thanks before at the Lord's Supper. He used this word. อันนี้คือคำศัพท์ของภาษากรีกนะคะใช้อีกคำหนึ่งที่แทนคำว่าขอบพระคุณ It's a Eucharistio คือคำว่า Eucharistio I'm not a Greek scholar ผมก็ไม่ใช่นักคนชาวกรีก It means to give thanks แต่ว่า But if you look hidden in this word is the word charis and do you know what the word charis means ถ้าเกิดว่าดูภายในคำนี้เองเนี่ยก็จะมีอีกหนึ่งคำชื่อว่าเป็นคำว่า charis charis means graceCharis ก็แปลว่าพระคุณ And then the word EU there at the beginning means good. So good grace, it's given. ส่วนคำแรกนะคะตัว EU เนี่ย U ก็คือแปลว่าดีเพราะฉะนั้นก็คือเป็นพระคุณที่ดี And even more than that, the word charis, the root word of the word charis is this other word, it's kairo, which means to be happy, to be glad or joyful.คำว่า charis เนี่ยก็มีรากศัพท์อีกจากคำว่า kairo ที่แปลว่ามีความสุขหรือว่าความชื่นชมยินดี So could it be hidden in this word thanksgiving or thanks is the secret of true happiness จริงๆแล้วอะไรที่ซ่อนอยู่ในคำว่าการขอบพระคุณเนี่ยมันคือความลับที่เป็นจิตเป็นกลไกสำคัญของการที่เราจะมีใจขอบพระคุณIf we are not happy, could it be we're not thankful for the grace that's been given to us? ถ้าเกิดว่าเราไม่มีความสุขอันนี้คือเหตุผลใช่หรือไม่ที่เราถึงไม่อยากจะขอบพระคุณ I believe there's something here for us. You know, you see this even in the word in other languages, gracias in Spain. You see the word grace, right? Gracias. ผมเชื่อว่าอันนี้ก็คือเป็นกลไกสำคัญนะในคำว่าขอบคุณของภาษาสเปน gracias ก็ยังมีคำว่าพระคุณอยู่ or mercy in French หรือว่าคำว่า mercy ในภาษาฝรั่งเศสก็มีคำว่าพระคุณ We see this goes all the way back to receiving something that we don't deserve มันทั้งหมดเนี่ยสื่อถึงการที่เราได้รับสิ่งบางอย่างที่เราไม่ควรได้รับ You know if someone just gives you a cup of coffee or Starbucks card or something and you receive thatYou see that as something of value, right? ถ้าเกิดว่ามีใครให้กาแฟให้เราแก้วนึงหรือว่าจะให้บัตร Starbucks เนี่ยเราก็รู้สึกว่าสิ่งที่คนๆนั้นให้เรามาเนี่ยมันมีมูลค่า You realize someone else had to pay for that for me to get this. เราก็รู้ว่าคนที่ให้เรานั้นจะต้องไปจ่ายเงินเพื่อที่จะเอาของชิ้นนี้มาให้เรา That is an expression of grace อันนั้นคือการสื่อถึงพระคุณที่เราได้รับจากคนอื่น And as we partake of that as we drink that coffee or whatever someone gives us or enjoy that gift what does it do it brings happiness and joy to us correct พอเราได้ใช้สิ่งของที่เราได้รับเนี่ยเราก็รู้สึกมีความสุข
So this perspective or this attitude of gratitude, some people say, is the humility for kindness and grace has been given to us. มุมมองหรือทัศนคติของการขอบพระคุณเนี่ยจริงๆมันก็คือผลของจากที่เราได้รับสิ่งที่คนอื่นให้เรา This is like an engine that causes our hearts to beat with thanksgiving with joy. มันคือเหตุผลหรือเครื่องยนต์ที่ขับเคลื่อนจิตใจให้เราอยากที่จะขอบพระคุณ I like the way John Piper says it in one of his devotionals. He says, when the high spring of gratitude to God fails at the top of the mountain, soon all of the pools of thankfulness begin to dry up further down the mountain. And then when gratitude goes, the sovereignty of self allows more and more corruption and sin for its pleasure.ผมก็ชอบที่อาจารย์ท่านหนึ่งนะคะที่ชื่อว่าอาจารย์จอห์นไพเปอร์เนี่ยเขียนในหนังสือของเขาว่าเมื่อมนุษย์เนี่ยขาดหรือลืมความปิติยินดีต่อพระเจ้าเมื่อเราประสบความสำเร็จในที่สูงสุดของชีวิตไม่นานสระน้ำของการขอบพระคุณพระเจ้าเหล่านั้นก็จะแห้งหืดไปและเมื่อความปิติยินดีนั้นหายไปก็จะทำให้บุคคลนั้นหลงสู่ความคดโกงและความบาปมากขึ้นเพื่อความสุขของตัวเอง soBeing thankful to God for His grace is the heart of having a thankful heart to and being happy. เพราะฉะนั้นการที่เราขอบคุณในสิ่งที่พระองค์ให้ประทานพระคุณให้เราเนี่ยก็เป็นจุดสำคัญของการที่เราจะมีหัวใจการขอบพระคุณ I want you to notice one other thing. Usually when we say thank you, it's after something has happened, right? ผมก็อยากให้เราสังเกตอย่างนึงเวลาเราขอบคุณอะไรบางอย่างเนี่ยPeople give you something, you say thank you. มันเป็นหลังจากที่เราได้รับสิ่งนั้นมาแล้ว There's only one time usually when we say thank you beforehand. Do you know what that is? มีครั้งเดียวแหละที่เราจะขอบคุณก่อนที่เราจะได้รับสิ่งของรู้ไหมว่าคืออะไร Before we eat, right? ก่อนที่เราจะกินข้าวนั่นเอง And so we don't know if the food's going to be good.เราก็ไม่รู้ว่าอาหารที่เรากินเข้าไปเนี่ยจะถูกปากเราไหม We don't know if it's going to make us sick. เราก็ไม่รู้ว่าอาหารที่เรากินเนี่ยจะทำให้เราท้องเสียไหม But we thank God before we eat it, right? แต่ว่าเราก็ยังขอบคุณพระเจ้าก่อนที่เราจะกินอาหาร And I think this is a principle that God wants us to have through in everything in our life. อันนี้ก็เหมือนเป็นสิ่งที่พระเจ้าอยากให้เราทำสำหรับทุกสิ่งทุกอย่างที่เราได้ในชีวิตของเรา And I think this is a doorThat opens the way for God to do miracles in our life. แล้วสิ่งนี้ก็เป็นกุญแจที่เปิดประตูเพื่อให้พระองค์เนี่ยสามารถทำการอัศจรรย์กับชีวิตของเรา If you look in Scripture, you see that Jesus, it says before he raised Lazarus from the dead. ก็ถ้าเกิดว่าดูในพระธรรมที่พูดถึงก่อนที่พระเยซูเนี่ยปลุกลาซารัสขึ้นจากความตาย He says, Father, I thank you that you have heard me. I knew that you always hear me, but I said this for the benefit of those people standing here, that they would may believe that you sent me. พระเยซูก่อนที่จะไปปลุกลาซารัสก็ได้มีการอธิษฐานกับพระเจ้าก่อนว่าข้าแต่พระบิดาข้าพระองค์ขอบพระคุณพระองค์ที่พระองค์โปรดฟังข้าพระองค์ข้าพระองค์ทราบว่าพระองค์ทรงฟังข้าพระองค์อยู่เสมอแต่ที่ข้าพระองค์กล่าวอย่างนี้เพราะเห็นแก่ปวงชนที่ยืนอยู่ที่นี่ So Lazarus is still dead and he says thank you God that you've heard me ลาซารัสจริงๆตอนที่พระองค์ยังอธิษฐานกับพระเจ้าอยู่เนี่ยยังตายอยู่And then Jesus says, "Lazarus, come forth." แล้วหลังจากที่พระเยซูอธิษฐานก็ตะโกนออกไปว่าลาซารัสลุกขึ้นมาเถิด And Lazarus walks out of the grave. ลาซารัสก็เดินออกมาจากสุสานของ Another situation we see Jesus before the miracle of feeding the 5,000, he raises up the loaves and fishes and he thanks God, and then he breaks it, and a miracle is done. อีกเหตุการณ์หนึ่งที่พระองค์แสดงปฏิหาริย์ก็คือก่อนที่พระองค์นั้นจะแบ่งขนมปังกับปลา2ตัวให้กับคน 5,000 คนพระองค์ก็ชูขนมปังกับปลาเนี่ยขึ้นไปบนฟ้าแล้วอธิษฐานก่อนที่จะแบ่งให้กับคน 5,000 คนนั้น There are many examples of this Paul and Silas when they were in prison they were praising God and singing in prison and then God opened the prison doors and the chains fell off of themอีกเหตุการณ์หนึ่งนะคะก็คือตอนที่อาจารย์เปาโลกับไซรัสอยู่ที่คุกเนี่ย
ก็ได้มีการอธิษฐานกับพระเจ้าก่อนที่จะโดนปลดปล่อยหลังจากอธิษฐานแล้วเนี่ยประตูก็เปิดออกแล้วโซ่ตรวนก็หลุดออกไป Several years ago, one of my favorite authors came to Bangkok and he spoke at ECB downtown.หลายปีที่แล้วมีผู้เขียนผู้หนึ่งที่ผมชอบได้เข้ามาเมืองไทยแล้วก็มาแบ่งปันที่โบสถ์แห่งนี้ His name is Major Ian Thomas เขาได้มีชื่อว่า Major Ian Thomas We had the opportunity several of us had the opportunity to have breakfast with him He was like 86 years old เราหลายคนก็มีโอกาสที่จะได้ไปกินข้าวเช้ากับเขานะคะเขาอายุ86ปีแล้ว He was the founder of the ministry called the Torchbearers in Cape and Ray เขาเป็นผู้ก่อตั้งโรงเรียนสอนพระธรรมที่ชื่อว่า Torchbearer กับ Cape and Ray And he had breakfast with us this morning he said before we left he said I want you to remember one thing ก็ก่อนที่หลังจากกินข้าวเช้าเสร็จเนี่ยก่อนที่เมเจอร์เอียนทอมัสจะออกไปเขาก็ได้พูดกับเราว่าผมอยากให้พวกคุณเนี่ยจำไว้อย่างหนึ่ง He said anybody can say thank you after God has done something for them เขาพูดว่าทุกคนเนี่ยสามารถที่จะขอบพระคุณพระเจ้าหลังจากที่เราได้รับบางสิ่งบางอย่าง But it takes real faith to say it before he answers แต่ว่ามันใช้ความเชื่ออย่างมากเพื่อที่จะอธิษฐานขอบคุณพระเจ้าก่อนที่จะได้รับของ Saying thank you to God before he's done something affirmsOur faith that He is working all things together for good. การพูดขอบคุณพระเจ้าก่อนที่เราจะได้รับสิ่งบางอย่างคือเครื่องยืนยันอย่างแท้ที่สำหรับว่าเรามีความเชื่อต่อพระเจ้า Now I'm not talking about you know you find out you have cancer and you're like wow thank the Lord I've got cancer. I'm not talking about that. ผมก็ไม่ได้หมายถึงว่าถ้าเกิดว่าเราเป็นมะเร็งเราก็ต้องกระโดดขึ้นมาแล้วก็บอกว่าขอบคุณพระเจ้าที่ผมเป็นมะเร็งThat's insincere, right? No one feels like that. อันนั้นก็คือความที่ไม่ใช่มาจากจิตใจเราเพราะว่าก็ไม่มีใครคงอยากจะขอบคุณที่เราเป็นมะเร็ง But when we get alone with God, แต่ถ้าเกิดว่าเราอยู่กับพระเจ้าโดยลำพัง And then we get to a point that we can say, God, I don't understand, but thank you that you are sovereign over my life. แต่เราก็สามารถที่จะไปถึงจุดนึงกับพระเจ้าที่จะบอกว่าพระเจ้าเราไม่เข้าใจหรอกว่าทำไมพระองค์ถึงให้โอกาสให้เราเป็นมะเร็ง Thank you. ก็ขอบคุณที่พระองค์ทำให้มันเกิดขึ้น Thank you that you're working all things for my good and your glory. ก็ขอบคุณที่พระองค์นั้นสามารถทำให้เหตุการณ์นี้เนี่ยเป็นสิ่งที่ยืนยันความเชื่อแล้วก็ให้เป็นถือเป็นการยกพระเกียรติของพระองค์ Many times we think everything's got to be going good before we can thank God.บางทีเราก็คิดว่าทุกอย่างจะต้องดีไปหมดก่อนที่เราจะขอบคุณพระเจ้า Another pastor I like is named Rick Warren he explained it like this ก็มีศิษยาภิบาลอีกคนนึงที่ชื่อว่า Rick Warren ที่ผมชอบมากเนี่ยก็ได้พูดว่า He said it's not like there are times in our life that everything is going bad just everything's bad มันในวินาทีนึงในชีวิตเราเนี่ยไม่ใช่ว่าทุกอย่างมันจะเป็นไปได้เป็นมันจะแย่ไปหมด And there's never times in our life that everything's just going up and good, right? แต่ก็ไม่ได้มีวินาทีที่ทุกอย่างเนี่ยจะดีไปหมด It's like there are two tracks all the time. มันก็เหมือนมีลู่ทาง2อันวิ่งเสมอกันไปตลอดเวลา It's like some things are going good and some things are not going so good. ในวินาทีนึงก็คงจะมีอย่างนึงที่ดีแล้วก็มีอีกอย่างนึงที่ไม่ดีMaybe financially you're doing real well, but your health is not so good. บางทีบางวันเราก็อาจจะการเงินดีมากแต่ว่าสุขภาพเราไม่ดี Maybe financially you're doing bad, but your relationships with your children and your family are going well. ก็อาจจะตอนที่การเงินอาจจะไม่ดีแต่ว่าความสัมพันธ์กับพี่น้องสัมพันธ์กับครอบครัวเนี่ยมันดีมาก So it's both. It's not either or. มันก็มีทั้งดีและไม่ดีในชีวิตเราตลอดเวลาSo at all times we're able to give thanks for what God is doing. เพราะฉะนั้นทุกวินาทีในชีวิตเราก็สามารถที่จะขอบพระคุณพระองค์สำหรับบางสิ่งบางอย่างในชีวิต And Rick Warren gave this example. He said, "When my book came out, The Purpose Driven Life." Rick Warren ก็ได้ยกตัวอย่างว่าตอนที่เขาเขียนหนังสือชีวิตที่เคลื่อนด้วยวัตถุประสงค์ It went to the bestseller. I mean, sold millions of copies. มันทำยอดขายได้ดีที่สุดเลยขายได้เป็นล้านๆฉบับHe's never taken a salary since then
from his church because he's so rich now. And but at the same time, they found out his wife had cancer. And he says, we have to choose to be thankful in every circumstance. Rick Warren ก็ได้บอกกับเราว่าเราต้องจดจ่อและเลือกสิ่งที่เราอยากจะขอบคุณพระเจ้า Because there's always something to be thankful for, right? เพราะว่ามันทุกครั้งตลอดเวลาเนี่ยต้องมีบางสิ่งบางอย่างที่เราอยากจะขอบคุณพระเจ้า It doesn't mean that we ignore the bad things and don't think about them at all, no. ไม่ได้แปลว่าเราควรที่จะไม่สนใจสิ่งที่ไม่ดีหรือว่าสิ่งที่ร้ายที่เกิดขึ้นในชีวิตเราเลย But we're able to say, God, we don't understand, but we thank you and trust in you in this situation. เราก็สามารถที่จะพูดว่าพระเจ้าเราไม่รู้หรอกว่าทําไมถึงเกิดสิ่งร้ายๆกับชีวิตเราแต่ว่าเราก็จะขอเชื่อพระองค์ที่พระองค์จะทําให้มันหายไป Last a little over a week ago I was in Jakarta and I heard the founder of Operation Mobilization, you know the boat the Logos Dulos boats and everything. He's 81 years old. His name's George Werner.อาทิตย์ที่แล้วผมก็ได้ยินถึงจอร์จเบอร์เมอร์ที่ก่อตั้งองค์กรภารกิจคริสเตียนออเปอเรชั่นโมบิลิเซชั่นเขามีอายุถึง81ปีแล้ว And he was still so excited and thankful for what God has done เขายังดีใจตื่นเต้นตลอดเวลากับสิ่งที่พระเจ้าทำกับชีวิตเขา And he said I don't understand it เขาก็พูดว่าผมไม่เข้าใจหรอก But with all the messes in our lifeแต่ว่าในความยุ่งเหยิงในชีวิตของเรา financial problems physical problems relationship problems work problems ปัญหาด้านการเงินปัญหาด้านความสัมพันธ์ปัญหาด้านสุขภาพหรือปัญหาด้านการงาน he said somehow God is still working and bringing about things for his glory แต่ในท่ามกลางปัญหานั้นเนี่ยเขาพูดว่าพระเจ้าเนี่ยยังทำงานในชีวิตเขาอยู่ And so he wrote a book for us as missionaries. You'll get this. It's called Messiology. ทาง George Vermeer ก็ได้มีเขียนหนังสือเล่มหนึ่งขึ้นมานะคะแล้วก็แต่งชื่อของหนังสือเป็นการเล่นคำระหว่างคำว่า Missiology กับ Messiology. Missions is often messy, right?ภารกิจของพระเจ้าส่วนใหญ่ก็เป็นสิ่งที่ยุ่งเหยิง At the church it's often messy ในโบสถ์ก็มีหลายอย่างที่ยุ่งเหยิง And in our lives it's often messy ชีวิตของเราก็มีหลายอย่างที่ยุ่งเหยิง But we can thank God in all circumstances that he is at work แต่ว่าเราสามารถที่จะขอบคุณพระเจ้าในทุกสิ่งทุกอย่างที่พระเจ้านั้นทํางานอยู่ And that's what it says in 1 Thessalonians it says give thanks in all circumstancesFor this is God's will for you in Christ Jesus. นั่นแหละคือสิ่งที่ได้มีการพูดถึงใน1เทสาโลนิกาบทที่5ข้อที่18จงขอบพระคุณในทุกกรณีเพราะนี่แหละเป็นพระประสงค์ของพระเจ้าสำหรับพวกท่านในพระเยซูคริสต์ So we all have problems, right? เรามีปัญหาทุกคนใช่ไหม Someone said we either are going into a crisis, we're in a crisis, or we're coming out of a crisis all the time.ก็ทุกเวลาทุกคนก็อาจจะพูดว่าเรากำลังเข้าไปสู่ปัญหาหรือว่าเรากำลังมีปัญหาหรือเรากำลังจะออกจากปัญหา But we can give thanks to God in all circumstances. แต่ว่าเราสามารถขอบคุณพระเจ้าในทุกกรณี I know many of you have many problems. ผมรู้ว่าทุกคนเนี่ยก็คงจะมีปัญหาในชีวิตค่อนข้างเยอะ So just like me. ก็เหมือนผม I have to say every day I can look. My mother has Alzheimer's. My sister has cancer.And my daughter has an autoimmune disease. ก็ตอนนี้ผมก็สามารถที่จะจดจ่อปัญหาได้ว่าแม่ผมก็เป็นมะเร็งน้องสาวผมแม่ผมก็เป็นอัลไซเมอร์น้องสาวผมก็เป็นมะเร็งแล้วก็ลูกสาวผมก็มีปัญหาด้านภูมิคุ้มกัน And not only that we think our dog has cancer. ตอนนี้นอกจากนั้นผมก็คิดว่าหมาสุนัขของที่บ้านผมเนี่ยก็เป็นมะเร็งเหมือนกัน That's kind of funny. นั่นก็ตลกอย่างนึง He just had surgery so you can pray for Rascal.เขาสุนัขของอาจารย์เนี่ยเพิ่งได้รับการผ่าตัดเพราะฉะนั้นก็ช่วยอธิษฐานถึงหมาชื่อ Rascal But every day we have to decide okay I'm going to pray about these things but I'm going to trust God and thank him for all of the good things he's done for ซึ่งเราก็สามารถที่จะพูดว่า
เราอธิษฐานถึงพระเจ้าถึงปัญหาต่างๆนี้แต่ว่าเราก็ต้องการที่จะขอบคุณพระเจ้าถึงชีวิตของเราเหมือนกัน And so we go to this promise. It says, "Do not be anxious about anything, but in everything, by prayer and supplication with thanksgiving, let your requests be known to God. And the peace of God, which surpasses all understanding, will guard your hearts and minds in Christ Jesus." พระเจ้าได้ให้คำสัญญาในฟิลิปปีบทที่สี่ข้อที่หกกับถึงเจ็ดนะคะอย่ากระวนกระวายในสิ่งใดๆเลยแต่จงทูลพระเจ้าให้ทรงทราบทุกสิ่งที่พวกท่านขอโดยการอธิษฐานและการวิงวอนพร้อมกับการขอบพระคุณและสันติสุขของพระเจ้าที่เกินความเข้าใจจะคุ้มครองจิตใจและความคิดของท่านทั้งหลายไว้ในพระเยซูคริสต์So I want to end here with just how we can do this. ผมก็อยากที่จะจบการเทศนาครั้งนี้โดยการบอกว่าเราจะทำยังไงเพื่อให้มีใจขอบพระคุณได้ You know, it's interesting the words think and thank have the same root word as well. น่าสนใจว่าคำว่า think ในภาษาอังกฤษที่แปลว่าคิดหรือคำว่า thank ในภาษาอังกฤษที่แปลว่าขอบคุณเนี่ยมีรากศัพท์มาจากคำเดียวกัน So if we are not thankful, if we're not happy, what we can do is think.About the good things that God has done for us. ถ้าเราไม่รู้สึกขอบคุณหรือไม่มีความสุขเนี่ยเราสามารถที่จะคิดถึงสิ่งที่พระเจ้าเคยทำกับเราได้ And then that naturally leads to us to wanting to thank God as we focus on all that God is and all that He has done for us. ถ้าเราคิดหรือว่าเราจดจ่อถึงสิ่งที่พระเจ้าเคยทำหรือพระคุณที่พระองค์เคยประทานให้เราเนี่ยเราก็จะรู้สึกอยากจะขอบคุณ But this is another way to say it. We rememberWhat God has done for us. So many times we're just like Israel. We forget, and God commands in the Old Testament, remember the things that He has done for us. ก็อีกวิธีหนึ่งก็คือการจำในสิ่งที่พระองค์เคยประทานหรือเคยทำให้กับเราก็เหมือนกับในพระคัมภีร์เก่านะคะที่บอกว่าจงจำในสิ่งที่พระเจ้าประทานให้กับเรา So this is just something very practical that you can do.Every day is just think on the things of God, remember His goodness toward us, and then naturally thank Him. อันนี้ก็เป็นสิ่งที่เราสามารถทำได้ในทุกวันในชีวิตประจำวันของเรานะคะคือการที่คิดหรือการที่จำสิ่งที่พระเจ้าเคยให้กับเรา And this is the vertical relationship, but we can also do that horizontally with those around us. ความสัมพันธ์ด้านแนวตั้งกับพระเจ้าแต่ว่าจริงๆเราก็ควรทำกับแนวนอนหรือว่าคนอื่นที่อยู่ข้างๆเรา You can tell your spouse, thank you.เราสามารถบอกผู้สมรสของเราว่าขอบคุณ I know some of you brought food today. My wife was cooking this morning. If you brought food this today, thank you so much for getting up or cooking last night so that we can all enjoy it. ผมก็รู้ว่าในที่นี้ก็มีหลายคนที่ตื่นขึ้นมาตอนเช้าเพื่อที่จะทำอาหารสำหรับโบสถ์เราในวันนี้ผมก็ขอขอบคุณในที่นี้ก่อนว่าขอบคุณที่นำอาหารนี้มา You can thank your children. เราก็สามารถขอบคุณลูกก็ได้And children, you can thank your parents. ลูกๆก็ขอบคุณพ่อแม่ได้ Right, parents? ใช่ไหมคะ We'd like for them to thank us for as well. You can thank your teachers at school. เราสามารถขอบคุณคุณครูที่โรงเรียน As we think about the things that they have done for us, it causes thankfulness to well up in our hearts. เมื่อเราคิดถึงสิ่งที่พวกเขาได้ทำกับเราเราก็อยากที่จะขอบคุณจากใจเรา You know, they say bosses or people at work.They are 81% more motivated to work harder if they're shown appreciation and told thanks. ก็จริงๆมีการสำรวจนะคะที่บอกว่าหัวหน้าที่ขอบคุณลูกน้องเนี่ยจะทำให้ 81% ของลูกน้องเนี่ยอยากที่จะทำงานหนักขึ้นมา Instead of just saying you need to work harder. แทนที่จะบอกว่าทำงานให้มันหนักขึ้นวันนี้ It's only like 37% say they'll work harder if they're just told to work harder.81% say they will work harder if they're shown appreciation. มีแค่ 37% ที่จะทำงานหนักขึ้นถ้าเกิดโดนสั่งให้ทำงานหนักขึ้นแต่ว่ามีถึง 81% ที่จะทำงานหนักขึ้นถ้าเกิดว่าโดนเจ้านายเนี่ยขอบคุณ If you're having trouble sleeping, count your blessings instead of counting your problems or counting sheep.ถ้าเกิดว่าคุณไม่สามารถนอนหรือว่ากลับไปนอนหลับได้เนี่ยก็อยากให้นับพระพรของพระเจ้าแทนที่จะนับแกะ So we come here to the end to the Lord's Supper เราก็ได้มาสู่บทจุดจบของการเทศนาครั้งนี้นะคะก็คือมาที่
โต๊ะของอาหารมื้อสุดท้ายของพระเจ้า And they call this supper the table of thanks or the Eucharist เราเขาก็ได้มีการพูดถึงโต๊ะนี้ว่าเป็นโต๊ะที่ประทานการขอบพระคุณพระเจ้าหรือว่า Eucharist So we're going to I'm going to invite อาจารย์สงชัย to come up and to lead us in the Lord's Supper but just rememberthis is not a table of guiltiness. This is a table of thanksgiving for God's grace to us. อันนี้ก็ไม่ใช่เพื่อให้เรารู้สึกผิดหรือจำถึงความบาปที่เรากระทำแต่ว่าอยากให้เป็นสิ่งที่เตือนใจเราถึงการขอบคุณจากสิ่งต่างๆที่พระเจ้ากระทำ And so think, before Jesus faced the most horrible death imaginable, it says he took the bread, gave thanks.จงจำว่าก่อนที่พระเจ้าจะโดนตึงที่ไม้กางเขนด้วยความเจ็บปวดอย่างมากเนี่ยพระองค์ได้เอาขนมปังแล้วบอกว่าขอบคุณพระเจ้า said this is my body อันนี้คือร่างกายของเรา if he can thank God before the crucifixion certainly we can thank God as we go through different things in our life ถ้าเกิดว่าพระองค์สามารถที่ยังจะขอบคุณพระเจ้าก่อนที่จะโดนฆ่าตายด้วยความเหี้ยมโหดเนี่ยเราก็สามารถที่จะขอบคุณพระเจ้าสำหรับปัญหาต่างๆในชีวิตของเราได้เหมือนกัน And if today you've never prayed to receive Christ เราถ้าเกิดว่าวันนี้มีพี่น้องท่านไหนที่ยังไม่เคยต้อนอธิษฐานต้อนรับพระเจ้า Or maybe you've realized I'm very ungrateful หรือว่าถ้าเกิดว่าพี่น้องรู้สึกในใจว่าทำไมเราถึงมีแต่ความขมขื่นใจไม่รู้สึกอยากจะขอบคุณเลย As you take the bread and the cup you can say God I'm sorry เมื่อท่านทานขนมปังและองุ่นเนี่ยน้ำองุ่นก็อยากที่จะให้อธิษฐานต่อพระเจ้าว่าพระเจ้าเจ้าค่ะลูกรู้สึกผิดและขอโทษ And say come into my heart and make that well of thanksgiving rise up in my heart อยากให้พระเจ้าเนี่ยเข้ามาในสู่จิตใจของข้าพระองค์ด้วยเถิดแล้วก็ให้ความให้สระน้ำของความขอบคุณพระเจ้าเนี่ยกลับมาสดใส